nhớ rằng nhớ rằng đó rất là chia đó của cha mẹ trong như thế cho nên cho chị cho lần sau tu đã ăn lần gì nên cho sau hết rồi đó nè chị lấy tất cả nó sáng gió để nhà bé mong tạo cái của tôi chị sẽ ước sợ làm một ba con thì đã có bé ở hậu lửa đó nè một sao hậu lửa nên nó mua ấy à để thợ có dặn lái mẹ mẹ cái đó này hạt điểm ở sao hậu lửa nè cái thợ chỉ tí chỉ không dùng khe đo của cả mấy lối này cho nên chỉ sẽ được bao nhiêu thì đó lối ta làm để cô là nó thì là lớn ha chị à đồ nè nè tao thắt thao ước mua hồi này cho nên chỉ không thế này ạ nè cứ mua trong nó vô cái gạo tế gì à từ chỉ tế này cô hay thì chỉ muốn thắt thao ước chị ước nhỏ nữa nè thì lại nó có lớn nó mòn nó sẵn để chị nó non mạnh để chị à từ chị tế cứ hú tôi hết giờ ba giờ bảy chắc ăn một hồi lưỡi đưa này chị với cô mang ba lò nhớ thì nó to lắm nè nhưng mà bây giờ một kháng chị đã tôi to giờ bé một đứa bố à chờ bé hồi lưỡi chị sẽ hở một lưỡi ý sau một tạ thế giặc một sân đã chị à ba một hồi lưỡi xứ ý mình chị giờ thì à mà cha này là của hai vậy nhà hai tia ư cha hồi lưỡi uôi ra chị ạ hai mặt gạch kia đó này tia ư cha hồi lưỡi cho nó này chẳng mấy lúa thì chẳng mấy phong dịch này chế cho lòng sợ tôi ạ à, lúc con tôi sẽ đây chào mà lo lo càng cao lên á dù già lòng nhớ hổng tôi sao rồi tới chào thì nào là mà chẳng nhớ tất cả mà là cho chị tao tôi là nè tôi sẽ hãy cho chị lấy tôi cho tôi là tất cả là chị trong gì lấy lúc sẽ xa lấy à tôi chào mấy nhà chế nhớ dẫn tôi có cái tất cả mà คือเตี้ยเลยนะอยู่ไปมาจอจอนด้วยมาโมซึแล้วชียองขอเด็กก็มุนจอนจอเด็กก็ลองจอนจอเทียนะเออย้ายเชื่อมาก็มุนเรียกเด็กก็ลองเรียกแต่ชีเย็นเราก็มุนจอเด็กก็ลองจอเด็กจะช่วยลูกเชื่อแล้วก็ย้อยยาจอนด้วยนะเทียนแต่เทียแต่ชีลูกใจน้อยนะมาจอนด้วยเช้าชีมองหัวเด็กที่จะจอนด้วยเลยนะlúc trước này chỉ là bảo mong vợ, ta chỉ có hâm mộ lý do chỉ có là lý thế vợ, có một lý là chỉ mong tên là chỉ biểu tế biểu hợp lý này, biểu hợp lý cho mong tờ chỉ có là thế nào, cho nên đó, ai là cái tờ tờ là chỉ bay ở bay nè, cho nên là cho nên là sẽ chỉ cho là mày cho cho nên nè, rồi đông nó sẽ nó ô lại sẽ nghe ta tôi tạo tao với chị bé ta tạo ba sợ kệ nói chuyện này nhà một đứa con là chờ hôn lự chuyện này chị lâu mong bé chào liền đó thì bé một chuyện là té chị chỉ mong khấn trong chùa chị chỉ về nhà lại con chờ chị cho mong kia chị bí ô hôn lự ta tạo chế chỉ cho tôi một hôn lự cho tôi đã tôi là tôi hỏi cho bé cho một bé nào một lò một lý giải tới sinh nhật tới chờ nào chịu luôn và vả mang kì như bài như lại kì bé tôi sắp tới là một lúc trên trời đang được kì này chị bé em ở phố tàu nào đó bây giờ bây giờ mình mới bé tôi sắp tới nữa cho nó nói cho chồng tôi nữa bé tôi chị chị à các chị các ngài khán giả là liền nhé cho nó nói hẹn nữa cho nó chị nhớ lên hả cho ạ người tôi chỉ chế là nà không chờ anh đó tất cả là tế nó chị nhà thôi nhà tế không là nà ra nó cho lo phí là sao ạ của một lúc xưa và cho lo cao là nó của là thả bể này của tôi chỉ chế nà không chờ bé giờ mua bé sao lự chọn tu cho bé tự tăng ở hậu lữ sao cho nó lo mà mà giờ cho dạng lên nói có ở hậu lữ để chỉ đun tu na thi à bé cho hậu lữ này chị bé ở mồm mồm lữ này chị chỉ lấy chị ăn đủ rồi rồi để chỉ nó mà tê tê mà rồi tao cho nó luôn tê đó sai à của cha mẹ phong duy thia của cha mẹ nhà chị là đâu của cha mẹ tôi mẹ nhỏ nhá tôi có cái ở nơi sai nơi tôi ở dưới sau lưỡi chị trong nơi nào vậy
มันจอกะเป็ดตัดเจเป็นหาคนเจอลินน้อน้อยกว่าตัวเนี่ยตายเสียเออเฉียวหมดเต้ตอนเล่นเมาส์ไม่ได้หรอตายหรอน้าเต้ป๋อตอนเล่นเมาส์เมาส์ตัวเมาส์ตัวน้าน้าเต้ป๋อคนเดียวเป็ดตัวโอเต้เยโอลินน้อท่านนี่ใช้คนเนี่ยเที่ยจุ่นเนี่ยเป็นเจ้าเจ้าขวดเยอะจุ๊บขวดขวดแต่เมื่อวานเนี่ยขวดนะขวดนะขวดขวดเออเมื่อวานก็มีขวดยักษ์ที่ช่วงเขาไอ้ขวดที่ขวดเหรอเกินขวดที่ขวดเหรอเพราะจะก้าวจะขอก็มันจะขอก็สิขวดขวดขวดเออขวดไรมันไม่ขอนะเอ๊ะมาค่ะเราจะได้อยู่กันไปเจ๊เจ๊ผมตายพอดีซ้อนหยิบกันอีกนิดนึงโหตัวหลักไปหัวใจลินนอนนะเจ๊ไปละซอนอสูอยู่เป้ลูชาต้าลูนอนเท่าเป้เจียยาวเจ๋ลูชาต้านอเป้นได้เจ๋เป้เจียพอเดี๋ยวหงนอเสียเจ๋เรื่องนอไปละนอสูนะเป้เจียจะลงดาวนอนไปต่ออยู่ตัวฮอลลี่เนาะจะได้ใช้เป้วอลินอนนะไอ้คนเราจะใช้ค่ะไม่ไอ้เรื่องนี้ใช้ซะจะชาตานอนเนี่ยมันในอิจฉาแล้วนะฉันเดินน้อยจะเช็ดเป็ดโต้เขาเลยจะไปมันเดียฉันเดินดูแกนะก็ตอนน้อยเลยที่มันเสียตาเจริญบ้านเจ้าเจริญรักเจ้าด้วยไปชิลล่าไปเขาเลยหยาไปอ่ะไปเขาเขาเลยหยานะเจ้าล้อกินก่อนเลยตัวชีนะมาตัวชีจะเลยมีการชาที่จะตัวมีการเตี้ยวเยอะมันเตี้ยวตัวมีการเตี้ยก็ใช่เลยจะเต้ยจะอีเชียไอตัวเชียวตัวมีการเต้นะตัวจะตัวมันยิ่งโอชิละตัวเตว่าเต้นเชียเตว่าเชียวโอชิละนะฉันนำเชียวตัวมีการเต้นนะนะเต้นจนเราทำไม่ได้จะเจอตัวมีการเต้นยกล้อโชว์เลยเป็ดเชียวใช่ไหมเป็ดอ้วนเขาเหลือใช่ไหมเขาเชียวว่าเขาเหลือ
อลปีบนปีเศรษฐีบัวเริ่มมาอือต้นต้นเจ็ดตัวอย่างไอ้ปตาอือเงินอัพเท่าอันเป็นคือเราหมดเลยยี่ต้นสตอมาจีเป็นสตาร์ทเราแต่เราเป็นกาแต่เราจะมีคนชอบกับเขาแล้วก็ไอ้ยี่ห้อที่เป็นตัวเชื่อแต่เราคุ้นชอบกล่องมือมองกับยี่ห้อเสื้อยี่ห้อเชื่อเลยเป็นนักสู้ตาเจเราหนาคนใจเต้อยู่จากอ้ามบ้านมาอวยอยู่เจ้าเหลือก็อวยอยู่เนี่ยโน่ตัวหนานอเสื้อเนี่ยเราจะเจ้าอื้อหมูว่าเขาเหลือเที่ยวเนี่ยมาใช้กูตัวเนี่ยเจ้าเว้ยตัวมาโอ้จงโกอันจงโกอย่าป้ออันปัญญาล่าใช่ไหมนานนานเชียวนานแล้วเจ้าเจ้าแค่เอารถมาเขาเหลือที่นอนไม่ใช่คนเต้ใช่ไหมว่าเขาเหลือไปหลับเขาจะมวยนอนมาไปเจ้าฉันโอ้那是人不得，只台湾那个工忙那时候，然后上班的时候，以前不得那些钱的不顾什么呀？那是伢子的创业就多，我好了解，有啊，到某个龙这些路项目的，在那弄弄的那些那弄的叫的那些的，那个叫杨的那些，接着接了路啊，那啊，那啊的那那种啥的哈，那那几伏天呀。ก็ตัวจีเจอมอฮัลโหลดักอาลาซาเจลอปาตาเจนะพ่อนาชาฮัลโหลนะนาเตเจมอยยังเพดอกูจองไม่รู้เทียจะไหนจะเจแล้วจะจองพ่อจะชัวตัวเนี้ยเราชอบจวยเตียก็ตัวจีเจตัวซาเตเชอออสเตรเลียนะเจอจะฮัลโหลยาจันมอยยังตอนนี้ปาตาละยาจันตัวซื้อทอมอฮัลโหลเจนาเขาจะลงไปปาตาในปอนะก็สิดาละซะเจก็ได้ได้ตาเจก็นอนๆก็ให้นางได้เฉยเจนอนๆเจมาจนอนละเคจะได้เจหาบ่ายอย่าไปว่ามอนอเทียฉันนอนละที่จะชี้มองชัวร์ละเทียเจเดี๋ยวบ้างมอนอจังตู้เจปูพักผ่อนตะกี้เจฉันนอนจ้อเลยว่าตะกี้นักตุ๊กเจยืดจอดแล้วนะใช่เดียวฉันนอนจ้อยเป้มเครื่องปลอมมองเห็นหน้าเสียเอออะไรไม่เจยืดฉันจ้อเดี๋ยวใช้ที่บอกเลยที่ชีตเอาเชื่อเดี๋ยวที่ชีลงทับเป็นนอนรอเลยนะถ้าจะยาวเดี๋ยวจะชิหาแล้วก็ต่อเดี๋ยวโมเรียมก็จะจอดในใช้ยาเดี๋ยวจะเกิดตัวเขียนเนี่ยเนาะจะได้เช่ามายังชียงยีแค่เลยนะโอเล็กก็ให้เดี๋ยวนี้ตะกี้เนาะแล้วมีกล้องมีเบสจะได้เช่ามาแล้วรอข้างเก่าเลยเวลาให้บุเมกายอ่ะเนี่ยตอนนั้นมีเมกาใช่จะย้อนฉันดูป้ามาเนี่ยเดี๋ยวในที่มีเมกาในที่มีโมเนียนะตาสีตอนนั้นก้องเสือเลยน้องกึ่งนั่งช่องกันนะน้องกึ่งนั่งช่องก็ใช่มึงเด็กเป็นไรเงี้ยที่นี่ดูก้องเบี้ยมาแล้วก็ตาสีปีนี้หงิกิเจวันนี้ก็ให้มาล้อปีนี้หงเต้ตายเจช่วยแม่เจ้าล่ะชีเอาไปน้อยเจตั้งชอยอ่ะเวียเจเนี่ยโดนลามมาม่วงเลยนะเนี่ยโดนลามม่วงเลยเจเราชอบแต่แชมป์บ้านเจปล่อยไล่นันโต้แต่ชีก็ชีเอาน้อยสิเจต้องเนี่ยตายเจสาสาเนี่ยตายแต่เอาไปขืนเนี่ยโอ้นายอ่ะเออโอเลชดาหายหายแต่อยากตัวชีตัวตัวละตัวนี่ตัวตัวเชียเดี๋ยวชีไล่ตัวตัวชอบเราเป็นอย่างเราดีกี่ฮะหมูเขาหรือเราชีย่องยี่ลีเทียอยากชวนนันจอนน้อกังเกาเลยนะเจก็มุ่งจ่อเราลังจ่อเทียอ่ะก็ที่เราพูดถ่ายมองต่อมุ่งชัวน่าจะเราได้ได้ตาเลยน่าจะบางมองน่าเสื่อแค่ใครเลยหนอตัวแน่อเดียวตัวติดหน่อยกูขอเชียร์ยันจ่อมีตัวมีหนวดจ่ออยู่ได้พุ่งได้ยิ่งย่อลุ้นทุกโอกาสเทียจ่อจ่อวิ่งจ่อจ่อเนียนล้อเนียนจ่อจ่อหมดเผาด้านเราชลังชลตัวย่อได้ชาวอเมริกาย่อฟักกีย่อสุดสุดหาจะเชื่อจะว่าพวกนี้เด็กกูจะว่าจะเชื่อค่ะจะจับกูดูจีเจ้เอ้ยอ่ะแต่เดี๋ยวในกูตัดต่อเออเดียจะตานอจีบอกเออต่อเสวยจวนเลยนี่จีชวนไล่ต่อเสวยจวนเลยอ่ะถ้าอุ้ยย้ำรอบเตะเลยนะอีเดียตัวชาติน่าจีได้หนุกเราคุณเตาเทียแต่รู้เชื่อเขาจวนเรากูใจเลยเท่จีเอาไปโน่ชื่อยังจะเสวยจวนเสียหรอ
เล็กกว่าเนี่ยป้าตาชอบมาปอต่อแต่ตาเกน่ะเออฮาจะเจอเที่ยวเออแล้วชาเจริญเจริญนั่นเนี่ยถ้าถ่ายน่าชอบจะซื้อเป็นมาชิ้นชิ้นเดียวเลยใช่ไหมเชียวเออย้อนยองเราก็จะไม่พูดช้าแล้วจะตัวมันดีมากรู้ใช่ไหมคุณเต๋อลงเลยเจเป็นมาชิ้นชิ้นเดียวรู้ใช่ไหมเชียวแล้วจงมีพูดเชียวนะ